খবর করছি কলাপাড়া তনে, গত পরশুদিন দেও মহিলা দুইজন হারি গেছইন, তারা প্রেম দেওয়ানা ছবি দেখাত গিয়া, তারার বয়স 105, লগে মুলিবাসও দুইটা পাইছলা, বাদে হকলতা নাশ করি, ফাকিপুর মাইর করি, চাইরজনর আত পা ভাঙ্গি পেটর ভিতরে হারাই দিছলা। এতে সাক্ষী আছলা খালিক মালিক, ইদুর বাদুর, শয়তান কুত্তা, শিয়র মেকুর এবং তেলচুরার বাচ্চারা লগে আছলা। বাদে গেছইন গি মৌলভীবাজার বেরির পার গিয়া পিয়াজি আর সিঙ্গারা খনি পাইছইন, তাহলে কিছু ক্ষতিগ্রস্ত অইছইন, মশা মাছির না হুকুর গিয়া ফাটাই দিছইন। কজন পুরান হাসপাতাল, কজন আমরার গোপালনগর হাসপাতাল আছে না, কজন বাড়িত বাগিয়া গেছইন গিয়া, তারার বয়স ছিল 153। এখন খবর আছে, শমশেরনগর বিমানবন্দর পাইলট কমিটির চেয়ারম্যান টোলা সাহেব বুলে গতকাইল ভাই হুমকি দিছইন, কইছইন আমরা এখানে তা অন্য কোনো টোলা সাহেব এখানে বাস করতে ইচ্ছা নাই। এখন খবর আছে, শমশেরনগর লামার বাজারে এক কমিটি করছিলা শিয়াল মামু এবং কুতুবুদ্দিন সাহেব, তাইন বক্তৃতা আছইন, যদি এবার শীতর কাপড় চোপড় না দেওয়া, তে বিশেষ করি মুরুক্কানি আর আরম্ভ করি দিবা। এখন খবর করছি, কালীঘাট রোড, শ্রীমঙ্গল, গত পরশুদিন মহিলা দুইজন মারা খাইছইন, 2 কেজি ওজনর ডালির বড়া খাইয়া, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তান বয়স 122। ঢাকা স্টেডিয়াম তনে মহিলা দুইজন হারানি বিজ্ঞপ্তি, তারার গায়ের রং শ্যামলা এবং ভিন্ন ছিল হলুদ রঙর কাপড় এবং নাহারির মাঝারি কুড়ালর দাগ। এবং বলা অইছে যে যেখানে পাইন না অতি সত্বর নিয়া দেওয়ার লাগি, তারে বকশিস দেওয়া অইবো, আড্ডি গুড্ডি ভাঙ্গি একখান করিলাইবা। এখন খবর করছি, তিন চাক্কা নারায়ণর লগে, তিন চাক্কা নারায়ণর লগে ভ্যান গাড়ির লগে ঢেক্কা খাইয়া ভ্যান গাড়ি আহত এবং তিন চাক্কা নারায়ণ এবং দুইজন মানুষ আহত অইছইন। গত পরশুদিন দেখো হাসিনা বেগমে হাঁস মুরগর ডিম পাড়া বন্ধ করি দিছইন। এখন খবর করছি আবহাওয়ার খবর। রাজশাহী, রংপুর, খুলনা, বগুড়া এবং বানগাছর উপর দিকে 2 নম্বর সতর্ক জানাইছইন, এতে আসমানি পাথর পড়ার খুব সম্ভব আছে। তাহলে বড় ঘরর কিছু ক্ষতিগ্রস্ত অইবো, তাহলে বানুগাছর কোনো ক্ষতিগ্রস্ত অইতো না। সূর্য অস্ত উঠবো রাইত 12:30টায়, অস্ত যাবো রাইত 3টায়। এখন খবর করছি লন্ডনর খবর। গত পরশুদিন দেখো লন্ডন যাইবার সময় এক বাবার উবাই উবাই গেছলা, আইবার সময় ফেক্সে আইছি, বহুত জিনিসপত্র আনছিলাম, স্পল্টুর গরু ছাগল এবং স্পল্টুর হাঁস মুরগি, ছয় বস্তা টেকা আনছিলাম, চাইর বস্তা বাটিয়ালি আর দুই বস্তা মোর ঘরো রইছে, এক বস্তা ফাড়াইল মেসা ফাড়া মারি উঠার লাগি রাখছিলাম, আর এক বস্তা আমরা হকলে মিলিয়া খারা, ছয়খান চাত্তি আনছিলাম, চাইরখান বাটিয়ালি ফাড়া দেওয়ান মোর ঘরো রইছে। আর গত পরশুদিন মাইজি ফুকি কাটো পড়িয়া পা মচকাইলিছলা, বাবাজানর জাকরাই জাকরাইয়া চা ফুটি গেছে, টানা পানির বাঘ। 2 টেকার প্যারাসিটামল নিরোদ ফার্মেসিত আনা অইছে, তে তান কমছে না, তান বুলে 9 ইঞ্চি তনে 6 ইঞ্চি কমি গেছে গিয়া, খালা গাইটা মরি গেছে, আর দুক্কাইন ওরা কামলা ফুয়া কুনবায় বাগি গেছে। আর ইটা কিতা রে গরম লাগে, উড়ি মিছর বসা, গত বছর দিছলাম, আইজে লন্ডন যাইবার সময় প্লেনি জানালাত বইয়া খটখটিয়া খাইতা, তারা মিয়ার কথা মনো করতা, কান্দিও না ময়না, আলবিদায় দেও, তুমি মানর ভাত খাওনি, মানর কথা হুনতায়। বাজার বাড়ি দিন জানালা খুলবা, সেই মানষর চোখ খারাপ, তুমারে দেখিলে ইবার তুমার 9 ইঞ্চি তনে 6 ইঞ্চি কমি যাইবো গিয়া। আর তুমি তুমার মার কথা ছাতো উঠতা পারতা না, আমি মনে হয় ছাতো বইয়া আরামর দাম, বইতে বইতে আমার পাকিস্তানও খাল বাকল গেছে। কাইল তুমি সকাল 9:30টার সময় তুমার মনর করে চলর বৃষ্টি বালা করি পেট ভরাইয়া খাওয়াইয়া দিমু। আর দেশর মায়া বড় মায়া, বিদেশ গিয়া দেখলাম, শোক করি বিদেশ গিয়া আমি রে ভাই ঠেকলাম, নিজর আতে ফারাবত চূড়া কিছু লেখলাম। আফুবর ঘরর রনির মায় কইলা গো, তুমার আদিলকা স্বামী, কত মানুষ বিদেশ যারা বউ থইয়া ঘরো, আর তুমি এখানে উয়াগি বউ কান্দি কান্দি মরো, মাজর ঘরো বড় চাচি আইলা নাচি নাচি। কইলা খুশি হালতে বিদায় দেও, লক্ষ্মী মানা সারো, আর তিনবার ইয়াসিন চূড়া কুলহু আল্লাহ পড়ো, প্লেন চড়ি বিদেশ যাইতা, খুশির নাই রে শেষ, ওইটা শুরু অইছে চারিটা দেশ। চাল লাগাইছি টিন্ডি, নয়া কাপড় পিন্দি, তেল মাখি সুগন্ধি, গান গাইছি হিন্দি, খবর এখানেই শেষ করছি ভাই। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।